އައްސަލާމު ޢަލައިކުމް. އަތަމަންހުރާގެ ތަރުޖަމާން ބާއްވާ ނޫސްވެރިންގެ ބައްދަލުވުމަށް ހުރިހާ ނޫސްވެރިންނަށްވެސް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. ދެން ނޫސްވެރިންގެ ބައްދަލުވުން އަޅުގަނޑުމެން މިއަދު މި ކުރިއަށް ގެންދާއިރު އަޅުގަނޑުމެންގެ ޕާޓީގެ އެތެރޭގެ އިންތިޚާބެއް ކަންތައްވެސް ވަރަށް ފޯރި ގަދަކޮށް އުޅެނީ. ދެން އަޅުގަނޑު އެއްކަލަ ޕާޓީގެ ވާހަކަ އެހާ ބޮޑަށް ދައްކަން ބޭނުން ނުވާތީ ކޮންމެސް ވަރަކަށް ދެން ފާހަގަ މި ކޮށްލީ އިނގޭތޯ. ދެން އޭގެ އިތުރަށް ވަރަށް ދުވަސްގަނޑަކަށްފަހު ރައީސް ޒުއިމްވެސް އަތޮޅުތެރޭގެ ރަށަކަށް މިދޭތެރެއަކުން ވަޑައިންނަވައިފި. ދެން ހަމަ އެއާ ގުޅޭ ސުވާލުތައް ވެސް ތިބޭފުޅުން ކުރައްވާނެ ކަމަށް އަޅުގަނޑު މި ބަލަނީ އިނގޭތޯ. ދެން ވަރަށް ގިނަ ކަންކަން އަތަމަންހުރާގަ މިދޭތެރެއަކުން ހިނގައިގެން ހިނގައްޖެ. އެހެންވީމަ ހަމަ ވަރަށް ގިނަ ރަނގަޅު ސުވާލު ތިބޭފުޅުން ކުރައްވާނެ ކަމަށް އަޅުގަނޑު މި ބަލަނީ އިނގޭތޯ. މި މަޑުކޮށްލައްވައްޗޭ އިހަށް. މާފް ކުރައްވާ، ތިޔަ ގުޅުއްވި ނަންބަރު މިވަގުތު ވަނީ ނިއްވާލާފަ. ނޫނީ ގުޅޭ ސަރަހައްދުން ބޭރުގަ. ފަހުން ގުޅުއްވުން އެދެން. Box, who are you calling? ތޫ ކަންތައް ހާދަ ބޮޑޭ އިނގޭތޯ. ދެން އަޅުގަނޑު ހަމަ އެ ފޯނެއް ކޮށްލާއިރަށް ތޫ އަހަންޖެހޭތޯ ކާކަށްތޯ ގުޅަނީ ދެއްތޯ. ދެން މި ވީގޮތަކީ މިއަދު އަޅުގަނޑު މި ފަށާފަ ކުޑަކޮށް ބަލާލިއިރު މިއަދު އީޝާ ފެންނާކަށް ނެތް އިނގޭތޯ. އެހެންވީމަ ދެން އަޅުގަނޑު އީޝާ ވަޑައިނުގެންނެވީ ކީއްވެތޯ ބަލާލަން ވެގެން އަޅުގަނޑު މި ގުޅާލި. އެ ދެ ފަހަރަކު ގުޅާލައިފި އެކަކު ފޯނު ނިވާފަޔޯ އެ ކިޔަނީ ދެއްތޯ. އެ ކިހިނެއް ތޫމެންނަށް އިނގޭތޯ އީޝާ ބަލިވީތޯ؟ ނޫނީ ކިހިނެއް ޗުއްޓީއަކަށް ވަޑައިގަތީތޯ؟ އަޅުގަނޑަށް އަންގަވާވެސް ނުލައްވާތީ ދެން އަޅުގަނޑު ބަލާލި އިނގޭތޯ. ދެން މައްސަލައެއް ނެތް އިނގޭތޯ. އެހެންވީމަ ދެން އެ ތިބި ބޭފުޅުންނާއެކު ކުރިއަށް ދާނީ. ދެން ސުނިލް ޗުއްޓީ ނިންމާފަ ވަޑައިގަތީ. އަޅުގަނޑަށް ހީވަނީ މިއަދު ސުނިލް ފެންނަން އެބައިން. އެހެންމަ ރަނގަޅުވާނެ ދެއްތޯ. އެހެންމަ މި ހަމަ ގުރުއަތުން ނެގުން ތަރުތީބުން ސުވާލު ކުރައްވަމުން ގެންދަވަންވީ އިނގޭތޯ. މި ފާރޫޤް ބޭފުޅު ގެންދަވާ ކުރިއަށް.